안녕하세요. 엘토로입니다. 오늘 소개해드릴 상품은 황동 K14라는 제품입니다. 전체 주물이고 다른 주물난로와는 다르게 외부에 재받침이 따로 장착되어 있어서 다른 난로들은 보통 내부에 재받침이 있어서 그만큼 화실을 좁혀가지고 넣어야 되는데 이 상품은 따로 장착되어 있어가지고 내부가 굉장히 넓습니다. 그래서 화실이 비교적 넓습니다. 다른 주물난로보다. 그래서 굵은 통나무도 쉽게 들어갑니다. 굵, 굵은 나무들 넣으면은 통나무기 때문에 연소기간이 아직 깁니다. 그래서 길게는 10시간 또 갈 수 있고 저녁에 넣으면 아침까지 가는 그런 넓은 화실을 가진 평형수 넓은 40평대도 가능한 주물난로입니다. 기본적으로 내열 유리를 보호하는 에어 커튼 기능이 있고 내부 열이 쉽게 빠져나가지 못하게 디플렉터가 설치되어 있습니다. 그리고 2차 연소를 위해서 에어 커튼 기능 외에 안에 스텐으로 된 상단에 산소를 뿜어주는 봉이 삽입되어 있습니다. 주물난로 중에는 가장 기능이 좋은 상품입니다. 지금 보신 상품은 엘토로 황동 K14입니다. 전시장은 경산시 남천면 햅서기길 45 엘토로 벽난로 전시장에 있습니다. 많이 연락주세요.